हरे कृष्णा। नमस्कार बंधुरा, गोपालेर रान्नाघरे आमी रूपा। देखो आज आमी बानाबो नारकोल पोस्तो सर्षे दिए बड़ा। नारकोलेर बड़ा तो आमरा अनेक रकम भावे खेये देखेछि, एकबार एइभावे नारकोलेर बड़ा करे खेये देखबेन, तार कत सुंदर स्वाद। देखो प्रथमे आमी नारकोलटाके फाटिए कुड़े नेब। नारकोलगुलो सुंदरभावे कुड़िए निয়েছি। एबार नारकोल, सर्षे, पोस्तो, काँचा लंका सबकिछु एकसंगे भालोभावे बेटे नेब। नारकोल, सर्षे, काँचा लंका, पोस्तो सबकिछु एकसंगे बेटे निয়েছি। एबार आमी एर मध्य दिए देब परिमाण मतो लवण, दिए देब हलुद गुঁড়ো, दिए दिচ্ছি कालो जिरे। एबार दिए देब चालेर गुঁড়ো। प्रथमे अल्प करे देब, तारपर माखबो, मेखे देखबो आर लागबे किना। यदि आर प्रयोजन लागे ताहले आरेकटू देब। सबकिछु एकसंगे भालो करे मेखे निচ্ছি। देखो भालो करे मेखे निয়েছি আর চালের গুঁড়ো আমার লাগেনি। এবার আমি বড়াগুলো ভেজে নেব। দেখো এখানে কড়াই বসিয়ে দিয়েছি। কড়াইতে দিয়ে দিচ্ছি সরষের তেল। এই বড়াটা সরষের তেলে ভাজলে খেতে বেশি সুস্বাদু হবে, তাই আমি এখানে দিয়ে দিলাম সরষের তেল। তেলটা গরম করে নেব। তেলটা সুন্দরভাবে গরম হয়ে গেছে। এবারে একে একে বড়াগুলো আমি ছেড়ে দিচ্ছি। নারকোল তো এমনি খেতে ভালো লাগে, তারপরে যদি হয় বড়া গরম গরম অন্নের সঙ্গে খুবই ভালো লাগে খেতে। আপনারাও এইভাবে বাড়িতে বানিয়ে খেয়ে দেখবেন। দেখো যেহেতু নারকোল পোস্ত সব কিছুতেই তেল বেরোয়, তেলটা কি সুন্দর গেজা গেজা হয়ে গেছে। এবার আমি আস্তে আস্তে উল্টে দেব। দেখো এই বড়াগুলো লাল লাল করে ভাজা হয়ে গেছে। এবার আমি একটা পাত্রে তেল ঝরিয়ে তুলে নিচ্ছি। দেখো বন্ধুরা, বড়াগুলো আমার সব ভাজা হয়ে গেছে। তোমরাও এইভাবে নারকোলের বড়া বানিয়ে গোপালের ভোগ পরিবেশন করো এবং নিজেরা প্রসাদ পাবে। আজ তাহলে এই পর্যন্ত, আবার দেখা হবে অন্য কোনো ভিডিও নিয়ে। হরে কৃষ্ণ।